ถระครูบาสังฆเจ้า จุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม พุทธบริษัทตังหลาย ป้อออกแม่ออกศรัทธามหาชน ทุกท่านตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ในระบบ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ ซึ่งเป๋นแม่ข่ายใหญ่ตี้ได้ลิงก์สัญญาณหื้อกับป้ออุ๊ยแม่ออกศรัทธา ป้ออุ๊ยแม่หม่อนก็ดี คนตี้ได้ฮับฟังธรรมะตลอด 24 ชั่วโมง ได้มีสาระธรรม เพื่อหื้อจิตใจ๋ของปี้น้องศรัทธาเฮาต้านตังหลาย ได้เป๋นบุญเป๋นกุศล ได้ฮับฟังธรรมะตางสถานีวิทยุ ซึ่งก๋านได้หื้อตาน ก๋านได้ฟังธรรมฟังเตสน์ เฮาได้สดับฮับฟังธรรมะ เป๋นสม่ำเสมอ เป๋นสิ่งตี้ดี เป๋นก๋านกระตำตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงยกย่องว่าเป๋นมงคลอย่างยิ่ง ตี้ได้ฮับก๋านฟังธรรมะ ฟังเตสน์ฟังธรรม เป๋นสิ่งตี้สำคัญในด้านจิตใจ๋ของคนเฮาต้านตังหลาย ถ้าเปรียบจิตใจ๋เป๋นต้นไม้ ธรรมะก็เปรียบเสมือนกับน้ำ ถ้าต้นไม้มีน้ำหล่อเลี้ยงอยู่สม่ำเสมอ ต้นไม้ก็จะบ่เฉาต๋าย บ่เหี่ยวบ่แห้ง แต่จะเจริญเติบโตเป๋นต้นไม้ตี้ต้นไม้ใหญ่ลำใหญ่ไปในตี้สุด โดยมีน้ำเป๋นเครื่องหล่อเลี้ยง จิตใจ๋คนเฮาก็เช่นเดียวกั๋น จะมีความสุข มีความเจริญได้ ก็ต้องมีธรรมะเป๋นสายน้ำติ๊บ เป๋นแสงสว่างแห่งแสงธรรม เป๋นเครื่องตี้นำปา นำชีวิตเฮาไป เพราะว่าชีวิตของเฮานั้นเปรียบเสมือนกับก๋านเดินทาง จุดหมายปลายตางก็คือความสุขความเจริญ บ่มีใผคนใดตี้อยากจะไปสู่ความตุ๊กข์ความลำบาก ความเสื่อมความเสีย ทุกคนก็หวังตี้จะมีความสุขความเจริญไปด้วยกั๋นทั้งนั้น ก๋านตี้ได้สดับฮับฟังธรรมะจากครูบาอาจ๋ารย์ ผู้ฮู้ผู้ฉลาด ทั้งฆราวาสญาติโยมตี้เป๋นนักปราชญ์อาจ๋ารย์ เปิ้นได้ก๊อนได้ไกด์นำเอามาแผ่มาขยายหื้อปี้น้องได้ฮับฟัง ก็เป๋นมังคละกับต๋นกับตั๋วไป วันนี้รายก๋านเสียงธรรม พระธรรมจาริก อาตมาภาพต้านพระครูปัญญาสังฆการ ได้มาดำเนินรายก๋านในสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ก็หวังเพื่อตี้จะชโลมจิตใจ๋หื้อญาติโยมได้มีความสุข ความสบาย ทั้งจิตทั้งใจ๋ เมื่อจิตใจ๋เฮามีความสุขแล้ว ร่างก๋ายเฮาก็จะมีความสุขไปตวย วันนี้เป๋นวันพระ วันธรรมสวนะ เป๋นวันสำคัญของจาวพุทธตี้เฮานับถือพระพุทธศาสนา ได้เข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้ฮับธรรมะ ได้ปู๋จาคุณพระสังฆเจ้าอันเป๋นหน่อเนื้อ เป๋นสาวกะ ผู้เอาธรรมะมาเผยมาแผ่หื้อกับญาติโยมตังหลาย พร้อมกั๋นนั้นวันนี้ก็เป๋นวันสำคัญของชาติ ซึ่งเฮาอยู่ในร่มโพธิสมภารแห่งพระมหากษัตริย์เจ้า โดยเฉพาะในราชวงศ์จักรี ซึ่งมีพระมหากษัตริย์ได้ถึง 10 รัชกาล จ๋นเถิงปัจจุบันนี้ และก็วันนี้เป๋นวันฉัตรมงคล เป๋นวันตี้เฉลิมฉลองพระเศวตฉัตรในพระบาทสมเด็จพระเจ้าอยู่หัว พระ วชิรเกล้าเจ้าอยู่หัวในรัชกาลปัจจุบัน และก็น้อมรำลึกเถิงพระมหากรุณาธิคุณของพระมหากษัตริย์เจ้าตังหลายในราชวงศ์จักรี ก็เป๋นวันมงคลแถมวันนึ่ง ตางเสียงธรรม พระธรรมจาริกในช่วงบ่าย อาตมาภาพได้นำปาญาติโยม ได้ถวายพระราชกุศลเฉลิมพระเกียรติในสถาบันพระมหากษัตริย์ และเป๋นก๋านปู๋จากุณในพระรัตนตรัยในพระพุทธศาสนา ได้สูตรธรรมจักกัปปวัตตนสูตร เป๋นธรรมปฐมเตสนาตี้พระสัมมาสัมพุทธเจ้าได้แสดงหื้อแก่ปัญจวัคคีย์ตังห้าตี้ป่าอิสิปตนมฤคทายวันตี้เมืองปาราณสี ในประเทศอินเดีย แล้วก็เกิดอริยสาวกะเจ้ารูปแรกเกิดขึ้นในพระพุทธศาสนา ก็คือพระอัญญาโกณฑัญญะ ได้ดวงต๋าหันธรรม วันนั้นเป๋นวันอาสาฬหปู๋จา ก็บังเกิดพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ ได้ครบสามดวงแก้วตังสามประก๋าน ธรรมจักกัปปวัตตนสูตรนี้ต้านใดได้สูตรได้เจริญเป๋นพุทธมนต์ ก็จะทำหื้อจีวิตของเฮานี้ได้ก้านกุ่งรุ่งเรือง บ่ว่าจะได้ทำกิจก๋านงานแขนงใดก็ต๋าม ก็จะมีความเจริญก้าวหน้า เพราะธรรมจักรเป๋นธรรมเตสนา ก๋านปฐมะ เริ่มต้นในพระพุทธศาสนา เป๋นวงล้อตี้หมุนธรรมเป๋นครั้งแรกของพระพุทธศาสนา ก็หื้อญาติโยมได้ปลดเปลื้องความตุ๊กข์โศกโรคภัยตังหลาย ภัยยะต่างๆ นานา ตี้มาบังเกิดสิ่งเลวร้ายตังหลาย ก็จะกลับก๋ายเป๋นสิ่งตี้ดีตี้งาม พร้อมกั๋นนั้นก็จะทำหื้อเฮามีอายุมั่นขวัญยืน มีความสุขก๋ายสุขใจ๋ ปราศจากตุ๊กข์โศกโรคภัย เคราะห์หามยามร้ายตังหลาย วันนี้ได้สูตรธรรมจักรไปในภาคบ่าย ในภาคค่ำจะนำเอาพระธรรมเตสนา ธรรมจักกัปปวัตตนสูตร เป๋นธรรมจักรโวหาร รจนาเป๋นภาษาล้านนา ได้นำเอามาปั๋นมาฝากปี้น้องศรัทธา เป๋นมังคละในวันพระวันศีล และเป๋นก๋านเฉลิมฉลองสมโภชวันฉัตรมงคลในประเทศไทยสยามเฮาตวย ก่อนตี้จะได้รับธรรมะ ก็จะมีภาษิตเอามาฝากปี้น้องศรัทธาต้านตังหลาย เป๋นสุภาษิตล้านนา ในวันนี้จะได้นำเอาในบทตี้ว่า ตุ๊พระอยู่วัดม่วนก้ากองกับก๋อง งัวควายลงหนอง ม่วนแต่น้ำกับหญ้า ตุ๊พระอยู่วัดม่วนก้ากองกับก๋อง งัวควายลงหนอง ม่วนแต่น้ำกับหญ้า พระเณรอยู่วัดพึงใจ๋ปอใจ๋กับเสียงก้องเสียงก๋อง วัวควายตี้ลงหนองก็เปิงปอใจ๋ ได้กิ๋นน้ำกิ๋นหญ้า ในความหมายก็ได้หมายความว่าคุ้นเคยหรืออยู่กับสิ่งใดย่อมเปิงปอใจ๋ เปิงอกเปิงใจ๋กับสิ่งนั้น ต้านอาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ เปิ้นได้แต่งก๊อนเป๋นบทคร่าวไว้ในสุภาษิตนี้ว่า ตุ๊พระอยู่วัดม่วนก้องเมาก๋อง งัวควายลงหนองม่วนน้ำเมาหญ้า ไก่สอนบุปผามาลีกี้อ้า ฝูงภูมาลารื่นรส น้ำอ้อยน้ำต๋าล ม่วนหวานหมู่มด ผากฏสืบหั้นนานมา เกยใดม่วนนั้น เปิงใจ๋ใฝ่หา ต๋ามอัตตภาโลก๋าลุ่มใต้ ความในค่าวนั้นก็หมายถึงว่าพระเณรอยู่วัดพึงใจ๋กับเสียงก้องกับก๋อง งัวควายเมื่อลงหนอง เปิงใจ๋กับน้ำกับหญ้า ไก่สอนดอกไม้ตี้เบ่งบานเป๋นตี้เปิงอกเปิงใจ๋ของหมู่เผิ้งพมรแมงปู้ น้ำอ้อยน้ำต๋าลก็ เป๋นตี้จื้นชอบของมด เรื่องเหล่านี้เป๋นสิ่งตี้ผากฏสืบมา ความคุ้นเกยกับสิ่งใดย่อมเกิดความเปิงอกปอใจ๋ และผูกพันกับสิ่งนั้นต๋ามอัตภาพตี้เป๋นอยู่ ซึ่งเป๋นสิ่งตี้เป๋นปกติของมวลมนุษย์เฮาตังหลาย ตุ๊พระอยู่วัด ม่วนก้ากองกับก๋อง งัวควายอยู่หนอง ม่วนกิ๋นน้ำกิ๋นหญ้า เป๋นสุภาษิตล้านนามาฝากปั๋นปี้น้องศรัทธาตังหลายในเมื่อค่ำยามเย็นวันนี้เน่อ ก่อนตี้จะได้สดับฮับฟังธรรมจักรกัปปวัตตนสูตร เป๋นพรรณนาโวหารปื้นบ้านล้านนา ขอเจิญญาติโยมตังหลายได้ไหว้พระเจ้า พระธรรม สังฆะ นบน้อมพระรัตนตรัยโดยพร้อมเปียงกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมมาเลย มหาพรหม ต๋นอกแอ่น ลุกจากแต้นมหาพรหม ประนมมือสามขาบไหว้ พระมุนีแก่นแท้ยอดโกดม ยอก่อนก้มอภิวาทวันตี พระมุนีต๋นผ่านแผ้ว ถลัดผญาแล้วยอดใหญ่ญาณ ขอสมภารพระเป๋นเจ้า มาโผดเกล้าหมู่ปัจจา ตังพรหมเตวาและมนุษย์โลก หื้อหายทุกข์โศกนานา มีสันติปตาเป๋นตี้ตั้ง ขอลูกศิษย์พระ ธัมมา ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา ลำดับต่อไป มหามูลศรัทธาเจ้าข้าต้านตังหลาย จุ่งได้สดับฮับฟัง พระธรรมจักรกัปปวัตตนสูตร พรรณนาโวหารล้านนา เป๋นลำดับต่อไป เป๋นก๋านสมโภชวันสัตรมงคล และวันศีล วันพระ วันธรรมสวนะ วันนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสิยัง วิหะระติ อิสิปะตะเน มิกะตะเย เอวัมเม สุตันติ หะติกัง นิทานวจนัง มีกำต้นว่า เอวัมเม สุตัง เป๋นนิทาวจนะแห่งสูตรอันนี้ อันมหาอานันทะเถรเจ้าต๋นเป๋นธรรมิกาธิกา กล่าวแก่อรหันตาเจ้าตังหลายได้ 500 พระองค์ มีพระมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน ในเมื่อสังคายนาธรรมวันนั้นว่า ภันเต ข้าแห่งอริยกัสสปะเถรเจ้า อิตัง ธัมมจักกัปปวัตตนสุตตัง อันว่าธรรมจักกัปปวัตตนสูตรอันนี้ อันข้าจื้อว่าอานันทะ หากได้สดับฮับฟังมาแต่เข้าแก้ว คือว่าปากแห่งพระพุทธเจ้า โดยอาก๋านดั่งข้าจักวิสัชนานี้แล เอกัง สะมะยัง ยังมีในกาละคาบนึ่ง สัพพัญญูพระพุทธเจ้า ต๋นมีภาคยะอันธรรมอันงามอยู่สำราญในป่าอิสิปตนมิคทายะ เป๋นตี้หื้ออภัยแก่เนื้อตังหลาย มีตี้ไก๋เวียงปาราณสี ประมาณว่าได้ 500 เจ้นขาธนก ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ในกาละนั้นพระพุทธเจ้าก็เสิร์ชจ๋าเซิ่งปัญจวัคคีย์ตังห้า โดยกำว่า ทเว เม ภิกขเว ดูราภิกขุตังหลาย โกฏหากสองประก๋าน อันนักบวชบ่ควรเสพ มีประก๋านสันใดจา กิริยาอันประกอบไปโดยสุขอันติดข้องในก๋ามคุณตังหลาย อันเป๋นกิเลสกาม วัตถุกาม ฝูงอันลามกะถ่อยยอบ หากเป๋นของจาวบ้านปุถุชนะ บ่เป๋นของอริยะเจ้า อันเป๋นตี้บ่หื้อประโยชน์นะสักอัน ประก๋านนึ่ง กิริยาอันประกอบไปโดยเปียร อันกระตำลำบากแก่ต๋น เป๋นดั่งอัญญา ดิฏฐีจีป่วยในกาละฤดูร้อน ป้อยดังไฟไปหน้าไปหลัง ปังซ้ายปังขวา แล้วเข้าไปนั่งอยู่ในละแวกหว่างก๋องไฟไปบน ก็หื้อร้อนโดยรัศมีพระอาทิตย์ ปฏิบัติตนหื้อลำบากแก่ตน อันนี้บ่เป๋นกองปฏิบัติแห่งอริยะเจ้าตังหลายกระตำแล้ว บ่เป๋นกุณและเป๋นพโยจนะสังอันแล เอเต เต ภิกขเว อุโภ อันเต อนุปากัมมะ มัชฌิมาปฏิปทา ดูราภิกขุตังหลาย พระตถาคตา ปฏิบัติเข้าไปสู่โกฏหากสองอันนี้อยู่ในต้ามก๋าง คือบ่เข่งนัก บ่ยานนัก จึงได้ตรัสปัญญาสัพพัญญูตญาณ บังเกิดยังตั๋ว คือผญาอันเล็งหันธรรมตังมวล ญาณกรณีอันบังเกิดญาณผญาเล็งหันธรรมตังมวล เป๋นไปเปื้อระงับดับกิเลสตังมวล เปื้อหื้อตรัสยิ่งนักอริยสัจธรรม เปื้อกระตำนิพพานหื้อแจ้งก็มีแล กัตมา จะ สา ภิกขเว ดูราภิกขุตังหลาย ส่วนมัชฌิมาปฏิปทา คือปฏิบัติปานก๋าง บ่เคร่งบ่ยานนัก ดังอันพระตถาคตาได้ตรัสปัญญาสัพพัญญู บังเกิดต๋าเล็งหันธรรมตังมวล ก็หื้อเป๋นไปหื้อระงับดับเสียยังกิเลสตัณหาตังมวล เปื้อหื้อฮู้ยิ่งนัก เปื้อหื้อตรัสยิ่งนัก เปื้อกระตำเปียรเข้านิพพานหื้อแจ้งนั้น ฝูงใดจา อะยะเมวะ อริโย อัฏฐังคิโก ส่วนมัชฌิมาปฏิปทานั้น คือมรรคาแปดฝูงนี้ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อันพระตถาคตาหากได้ตรัสยังสัพพัญญูตญาณหื้อบังเกิดยังต๋า คือผญาอันเล็งหันธรรมตังมวล หื้อบังเกิดญาณผญาฮู้ธรรมตังมวล ก็เป๋นไปเปื้อระงับดับกิเลส เปื้อหื้อฮู้ยิ่งนัก เปื้อกระตำยังนิพพานหื้อแจ้งก็มีแล อิทังโข ปะนะ ภิกขเว ทุกขัง อริยสัจจัง ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าอริยสัจจะนั้นคือปฏิสันธิก๋ำเนิดอันเกิดมาแห่งสัตว์ตังหลาย อันเป๋นตุ๊กข์มากนัก ตั้งแต่เกิดในต๊องแม่ กิริยาอันจักได้ยินก็บ่มี เตียนย่อมได้เสวยตุ๊กข์ในต๋น และในใจ๋บ่ขาดสาย เป๋นดังอยู่ในโลกันตานรกนั้นแล แม้นว่าชราเฒ่าแก่ก็เป๋นตุ๊กข์ แม้นว่าพยาธิอันเกิดในต๋นตังหลายตังมวลก็เป๋นตุ๊กข์ แม้นว่ามรณาก๋านจุติต๋ายแตกม้างแห่งขันธะตังห้าก็มาเป๋นตุ๊กข์ กิริยาอันประกอบโดยผู้อื่นมาจังต๋นก็เป๋นตุ๊กข์ ก๋านได้พลัดพรากของตี้ฮักก็เป๋นตุ๊กข์ ผานใค่ได้วัตถุอันใด และบ่ได้ต๋ามกำผาถนานั้นก็เป๋นตุ๊กข์ สังขิเตนะ ปัจจุปาทานะขันธา ทุกขา กิริยาอันบังเกิดยังขันธะตังห้า คือรูปขันธา เวทนาขันธา สัญญาขันธา สังขารขันธา วิญญาณขันธา ก็เป๋นตุ๊กข์มากนัก อิทังโข ปะนะ ภิกขะเว ทุกขะสมุทยัง อริยสัจจัง ยายัง ตัณหา โปโนภาวิกา ตันติ ดูกราภิกขุตังหลาย ทุกขสมุทัยสัจจะ คือธรรมชาติฝูงนี้ มีสิ่งเดียวแล ฝูงใดจา ส่วนตัณหาอันมีปกติหื้อบังเกิดยังปุญญภาวะ คือวิบากรูป พุทธรูปประกอบโดยนันทิราคะยินดีในภาวะตี้เกิดนั้น อันเป๋นไปในกามคุณ ภวตัณหาอันเป๋นไปโดยทิฏฐิอันถือเอากำว่าโลกนี้มันเตี้ยง วิภวตัณหาอันเป๋นไปโดยอุจเฉททิฏฐิอันถือเอาโดยกำว่าโลกนี้ขาดเสีย ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าทุกขานิโรธสัจจานั้น คือธรรมชาติอันระงับดับเสียยังราคะตัณหาสิ่งเดียว ธรรมอันใดอันเป๋นเหตุหื้อละเสียกิเลสตัณหาตังหลายตังมวลก็ดี ธรรมอันเป๋นเหตุหื้อป๊นจากตุ๊กข์ตังมวลก็ดี ธรรมอันใดเป๋นเหตุหื้อกระตำบ่มีอาลัยใจ๋ข้องในตัณหาตังมวล ธรรมอันใดจื้อว่านิโรธาริยสัจจะ กล่าวคือนิพพานสิ่งเดียว อิทังโข ปะนะ ภิกขเว ดูราภิกขุตังหลาย คือได้อัฏฐังคิกมัคคะแปดประก๋านฝูงนี้สิ่งเดียวแล ฝูงใดจา คือได้สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ พระพุทธเจ้าสำแดงยังอริยสัจธรรมตังสี่ประก๋านนี้แล้ว ตี้นี้จักสำแดงญาณปัญญาอันเป๋นไปในสัจจะตังสี่นั้น หากเป๋นสาม คือสัจจญาณ กิจจญาณ กตญาณ ว่าอั้น ส่วนว่าจักขุง คือปัญญาอันเล็งหันธรรมตังมวลก็เกิดมีแก่พระตถาคตา วิชชาปัญญาอันฮู้ธรรมวิเศษยิ่งนักก็เกิดมีแก่พระตถาคตา อาโลโกรัสมี คือปัญญาอันรุ่งเรืองส่องแจ้งใสหันธรรมตังมวลก็เกิดมีแก่พระตถาคตา ในธรรมตังมวลนั้น พระตถาคตะบ่ได้ฟังในสำนักแห่งปุคคละผู้ใดผู้นึ่ง ในอดีตกาลปางก่อน โดยอาก๋านว่าตุ๊กขังตังมวลฝูงนี้จื้อว่าตุ๊กขะอริยสัจจะ ส่วนต๋าคือปัญญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตา ปัญญาอันฮู้ธรรมตังมวลจุประก๋านต่างๆ ก็บังเกิดแก่พระตถาคตา ปุคคละผู้มีปัญญา เปิงแขวนกฎหมายฮู้ ตังโข ปะนิตัง ตุ๊กขัง ดูกราภิกขุตังหลาย ต๋าคือปัญญาอันเล็งหันธรรมตังมวลก็เกิดมีแก่พระตถาคตา ปัญญาอันฮู้ธรรมวิเศษยิ่งนักก็เกิดมีแก่พระตถาคตา รัศมีคือปัญญาอันรุ่งเรืองส่องแจ้ง หันธรรมตังมวลก็เกิดมีแก่พระตถาคตา ในธรรมตังหลายอันพระตถาคตะบ่ได้ฟัง ในสำนักแห่งปุคคละผู้ใด ในกาละเมื่อก่อน ต๋นพระก็ได้ตรัสฮู้โดยกำว่า ตุ๊กข์ตังมวลฝูงนี้ว่าเป๋นตุ๊กข์แต๊แล ส่วนตุ๊กขสมุทัยสัจจะนั้นคือตัณหาตังมวล อันผู้มีผญาหากเปิงละเสีย ตัง โข ปะนิตัง ตุ๊กขัง สมุทยัง อริยสัจจะปะหินันติ ส่วนตุ๊กขสัจจะคือตัณหาตังมวลนั้น พระตถาคตาได้ละเสียแล้วแล อิตัง ตุ๊กขะนิโรธัง อริยสัจจันติ เม ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าต๋าคือผญาอันเล็งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมตังมวลโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมดวงวิเศษยิ่งนัก ก็เกิดมีแก่พระตถาคตะ รัศมีคือผญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวล ก็เกิดมีแก่พระตถาคตะ ในธรรมตังหลายตังมวล อันบ่ได้ฟังในสำนักแห่งปุคคละผู้ใด ในกาละเมื่อก่อน พระตถาคตะก็ได้ตรัสฮู้โดยกำว่า ธรรมชาติตังมวลนั้นได้จื้อว่า นิโรธอริยสัจจะ คือนิพพานสิ่งเดียวแล ภิกขเว ดูราภิกขุตังหลาย ตุ๊กขนิโรธอริยสัจจะนั้นคือนิพพานนั้น ปุคคละผู้มีผญาเปิงหื้อแจ้งต๋ามดังพระตถาคตะหากกระตำหื้อแจ้งแล้ว ส่วนว่าต๋าคือผญาอันเล็งหันธรรม อุตปาทิก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ยังธรรมตังมวลโดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมดวงวิเศษยิ่งนักก็เกิดมีแก่พระตถาคตะ รัศมีคือผญาอันรุ่งเรืองส่องแจ้งหันธรรมตังมวลก็เกิดมีแก่พระตถาคตะ อันบ่ได้ฟังในสำนักแห่งผู้ใดในกาละเมื่อก่อน โดยกำว่าปฏิบัติเข้าสู่นิพพานนั้นได้จื้อว่าตุ๊กขนิโรธคามินีปฏิปทา ตัง โข ปะนิตัง ตุ๊กขนิโรธคามินีปฏิปทา อริยสัจจัง ภาเวตัพพันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนตางปฏิบัติเข้าสู่นิพพานนั้น อันปุคคละผู้มีผญาหากเปิงปฏิบัติแต๊แล ภิกขเว ดูราภิกขุตังหลาย ส่วนอันว่าต๋าคือผญาอันเล็งหันธรรมตังมวลก็เกิดมีแก่พระตถาคตะ อันฮู้ธรรมตังมวลแต๊แล ก็เกิดมีแก่พระตถาคตะเจ้า ผญาอันฮู้ธรรมตังมวล ก็โดยประก๋านต่างๆ ก็เกิดมีแก่พระตถาคตะ ผญาอันฮู้ธรรมอันยิ่งนักก็เกิดมีแก่พระตถาคตะ คือผญาอันรุ่งเรืองส่องแจ้งหันยังธรรมตังมวลก็เกิดมีแก่พระตถาคตะ อันบ่ได้ฟัง ในสำนักแห่งปุคคละผู้ใดผู้นึ่ง ในกาละเมื่อก่อน พระตถาคตาได้ตรัสฮู้โดยกำว่า ทุกขนิโรธคามินีปฏิปทา พระหากได้จ๋ำเริญแล้วแล ธรรมตังมวลนั้นเป๋นสังขตา ก็บ่ได้ฟังและเรียน ได้เฮียนในสำนักแห่งปุคคละผู้ใด ในกาละเมื่อก่อน พระตถาคตาได้ตรัสฮู้สัจธรรมตังสี่โดยกำอันนี้เป๋นสมุทัยสัจจะ อันเป๋นมรรคสัจจะ ปัญญาอันฮู้โดยสัจธรรมตังสี่อันนี้จื้อว่าสัญญาณแล ปัญญาอันฮู้โดยกำว่าทุกขสัจจะเป๋นปริยายะ ปุคคละผู้มีปัญญาเปิงแขวดฮู้กฎหมาย ฮู้สมุทัยสัจจะเป๋นปหาตัปปะ ผู้มีปัญญาเปิงละเสียนิโรธสัจจะเป๋นสัจจิกาตัปปะ เปิงกระตำหื้อแจ้งมรรคสัจจะเป๋นภาเวตัปปะ เปิงจ๋ำเริญแต๊แล ปัญญาอันฮู้สันนี้ ได้จื้อว่ากิจจญาณัง ปัญญาอันฮู้โดยกำว่าทุกขสัจจะก็ได้ปรากฏแผดฮู้แล้วแล สมุทัยสัจจะเป๋นปหินา พระตถาคตาก็ได้ละเสียแล้ว ได้กระตำหื้อแจ้งแล้ว มรรคสัจจะเป๋นภาวิตาภะก็ได้จ๋ำเริญแล้ว อันปัญญาอันฮู้ธรรมสันนี้จื้อว่ากัตตญาณ ปัญญาอันฮู้ในธรรมตังสี่เป๋นสามจ๋ำปวกโดยประก๋านดังนี้ ก็บังเกิดมีแก่พระตถาคตาแล ยาวะกีวัญจะเม ภิกขเว อิเมสุ จตุอริยสัจเจสุ เอวันติ ภิกขเว ดูราภิกขุตังหลาย ส่วนญาณปัญญาอันเล็งหันธรรมตังมวลควรแก่อันมีในอริยสัจธรรมตังหลาย มีสี่จ๋ำปวกฝูงนี้ คือปริวัตตสัญญากัตตญาณ นั้นมีอาก๋านได้ 12 คือทุกขสัจจะ ทุกขปริยายะ ทุกขปริยาตะ ทุกขสมุทัยะ ปหาตัปปะ สมุทัยะ ปหินะ นิโรธสัจจะ นิโรธสัจจะ นิโรธสัจจิกาตัปปะ นิโรธสัจจิกามัคคา ภเวตัปปะ ทุกขนิโรธคามินี ปฏิปทาภาวิตา ประก๋านดังกล่าวมานี้อันบริสุทธิ์ยิ่งนักก็บ่เกิดมีแก่พระตถาคตาเตื้อ ยาวะกีวัญจะ ตราบได้ดังอั้น นวปัจจยาสิง พระตถาคตาปฏิบัติสิ่งเดียว ตราบนั้นว่าได้ตรัสพญาสัมมาสัมพุทธเจ้า อนุตตรัง บ่มีธรรมอันล้ำยิ่งในโลก อันเป๋นไปกับโดยมาร เป๋นไปกับโดยพรหม อันเป๋นกับโดยพราหมณ์และเตวดาตังหลาย ยะโตจะโข เม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ปริวัตตัง ตวาทะสาคารัง ยะถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ ภิกขเว ดูราภิกขุตังหลาย ส่วนญาณปัญญาอันเล็งหันธรรมอันควรมีในอริยสัจธรรม ตังหลายสี่จ๋ำปวกฝูงนี้ อันเป๋นวาวาริตาวาถาสี่จ๋ำปวก อันมีในอาก๋าน 12 โดยประก๋านดังนี้ อันบริสุทธิ์ยิ่งนัก ก็เกิดแก่พระตถาคตะ ยะโต จะ โข ในก๋าละนั้น ปัญจัญญาสิง พระตถาคตะก็หื้อปฏิญาณด้วยกำว่า ได้ตรัสสัมมาสัมพุทธะ อันได้ตรัสฮู้ยังธรรมตังสี่ อนุตตรัง อันเป๋นพระตี้อันประเสริฐล้ำเลิศกว่าธรรมตังหลายในโลกตังมวล อันเป๋นกับโดยเตวโลก อันเป๋นไปกับโดยมาร อันเป๋นไปกับโดยพรหม อันเป๋นไปกับโดยสมณพราหมณ์ และหมู่คนและเตวดาตังหลาย ญาณัญจะ เมวะ ทัสสะนัง อุทปาทิ ดูราภิกขุตังหลาย ส่วนญาณผญาอันเล็งหันธรรมชาติตังมวล ก็เกิดมีแก่พระตถาคตะ โดยอาก๋านว่าวิมุตติธรรม อรหัตตาผลาผล คือสัพพัญญูตญาณแห่งพระตถาคตะ อากุปปะเม อันมีกิเลสตัณหาบ่มาล้างเสียได้ กิริยาอันเกิดมาปางนี้ แห่งพระตถาคตะ อันติมา อันเป๋นปางสุดปางซ้อยลา ปฏิสันธิก๋ำเนิดอันจะเกิดมาแถมเล่า ก็บ่มีแก่พระตถาคตะในก๋าละบัดนี้แล อิตะมะโวจา ภะคะวา อัตตะมะนา เต ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันตุนติ ภะคะวา อันว่าพระพุทธเจ้าต๋นมีภาคยะอันงาม ก็เตสนาธรรมจักกัปปวัตตนสูตรอันนี้ โดยประก๋านดังนี้แลนา ส่วนปัญจวัคคีย์ตังห้าต๋นฝูงนั้นก็มีใจ๋อภิรมย์จมจื้นยินดี ย่ออัญจุลีพนมตั้งขม่อมน้อมนมัสก๋าน ขาบฮับเอาธรรมเตสนาแห่งพระพุทธเจ้าว่า สาธุ สาธุ ภาสิตัง กัตตถาคตัง ดังนี้ก็มีวันนั้นแล อิมัสมิง จาปะนะ ไวยากัลยาณรัสมิง ในเมื่อแล้วธรรมเตสนา มีคาถานับได้จื้อว่า เยยากรณะ พระพุทธเจ้าหากเตสนาโดยประก๋านดังนี้ ส่วนธรรมจักรคือโสตาปัตติมรรคญาณ อันผาศจากผงธุลีกิเลส อันเป๋นมลมลทิน คือกิเลสหากขาดไปแล้วก็เกิดมีแก่อัญญาโกณฑัญญาเถรเจ้าต๋นนั้นมีอายุ โดยกำว่า ยังกิญจิ สังขาระธัมมะจาตัง อันว่าสังขารธรรมอันใดน้อยนึ่ง อันมีสภาวะฮู้เกิดเป๋นดังอั้น สังขารธรรมอันนั้นอันฮู้เสี้ยงแต๊แล ปวัตติเต จะ ภะคะวา ธัมมจักเก ภุมมา เตวา ในเมื่อแล้วธรรมเตสนาอันนี้ พรหมและเตวดาตังหลายก็จมจื้นยินดี ก็ส่งเสียงขึ้นหื้อได้ยินโดยกำว่า ธรรมจักกัปปวัตตนสูตรดวงนี้ ล้ำเลิศผาเสริฐยิ่งนัก อันพระพุทธเจ้าต๋นมีโสภาเกี้ยอันงาม หากได้หักม้างเสียยังโลภะโทสะโมหะเสียแล้ว ก็เตสนาหื้อเป๋นไปในป่าอิสิปตนมฤคทายะ อันมีตี้ใก้เวียงปาราณสี พรหมและเตวดาตังหลายก็ได้ยินมากนัก อันปุคคละผู้ใดผู้นึ่งในโลกนี้บ่อาจจักหื้อเป๋นไปได้แลนา ภุมมานัง เตวานัง สัตตัง สุตวา จตุมมหาราชิกา เตวา สัตตามนุสสาเวสุง ส่วนเตวดาฝูงในจั๊นฟ้าจตุมมหาราชิกา ได้ยินเสียงแห่งพรหมและเตวดาตังหลาย ส่งเสียงสาธุการแล้วก็ปาส่งเสียงต่อขึ้นไป ไปบน ส่วนเตวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสา ได้ยินเสียงแห่งเตวดาตังหลายอันอยู่ในจั๊นฟ้า จตุมหาราชิกานั้นก็ส่งเสียงขึ้นไป ไปบน นั้นว่าเตวดาอันอยู่ในจั๊นฟ้ายามา ได้ยินเสียงแห่งเตวดาตังหลายอันอยู่ในจั๊นฟ้าตาวติงสานั้นก็ส่งเสียงขึ้นไป ไปบน ส่วนเตวดาตังหลายอันอยู่ในจั๊นฟ้าตุสิตาได้ยินแล้วก็ส่งเสียงขึ้นไป ไปบนแถมเล่า ยามนั้นเตวดาตังหลายอันอยู่ในจั๊นฟ้านิมมานรตีได้ยินเสียงสาธุการนั้นแล้วก็ซ้ำส่งเสียงขึ้นไป ไปบน ส่วนอันเตวดาตังหลายอันอยู่ในจั๊นฟ้าพรหมปริสัจจาก็ปากั๋นส่งเสียงขึ้นไป ไปบน ถัดนั้นแถมเล่าพรหมตังหลายอันอยู่ในจั๊นฟ้ามหาพรหมได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นพรหมปโรหิตาก็ส่งเสียงขึ้นไป ไปบนแล ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตาภาได้ยินเสียงอันนั้นแล้วก็ส่งเสียงขึ้นไป ไปบนแล ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอัปปมาณาภาได้ยินเสียงแห่งพรหมตังหลายก็ได้อยู่ในจั๊นฟ้าปริตตาภานั้นแล้วก็ส่งเสียงต่อขึ้นไป ไปบน ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอภัสรานั้นได้ยินเสียงแล้วก็ซ้ำส่งเสียงขึ้นไป ไปบนแถมเล่าแล ยามนั้นพรหมตังหลายอันอยู่ในจั๊นฟ้าปริตตาสุภาได้ยินเสียงนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน ส่วนว่าพรหมตังหลายอยู่ในจั๊นฟ้าอัปปมาณาสุธาได้ยินเสียงแห่งพรหมตังหลายอันอยู่จั๊นฟ้า และลงมาจั๊นปายต่ำสันนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน อัปปมาณาภานัง เตวานัง สัตตัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้านิกหาได้ยินเสียงแห่งพรหมสันนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน สุภกิณหานัง เตวานัง สัตตัง สุตวา ส่วนว่าพรหมตังหลายอันอยู่ในจั๊นฟ้าอวิหานั้นได้ยินเสียงนั้นแล้ว ก็ส่งเสียงขึ้นไป ไปบนแถมเล่า ยามนั้นพรหมตังหลายอันอยู่ในจั๊นฟ้าอาตปาได้ยินเสียงธรรมแห่งพรหมตังหลายก็ส่งเสียงขึ้นไป ไปบน ส่วนพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสา ได้ยินเสียงแห่งพรหมตังหลายอันอยู่ในจั๊นฟ้าอัตตปานั้นก็ส่งเสียงขึ้นไป ไปบน และส่วนพรหมตังหลายอันอยู่ในจั๊นฟ้าสุทัสสีนั้นก็ได้ยินเสียงแห่งพรหมสันนั้นแล้วก็ส่งเสียงขึ้นไป ไปบน สุภกิณหานัง เตวานัง สุตวา ส่วนว่าพรหมตังหลายได้ยินอันอยู่ในจั๊นฟ้าอกนิฏฐานั้นก็ส่งเสียงขึ้นไป ไปบน โดยกำว่า ธรรมจักกัปปวัตตนสูตรอันผาเสริฐยิ่งนัก อันพระพุทธเจ้าต๋นมีโสภาแก้วอันงาม หากเตสนาหื้อเป๋นไปในป่าอิสิปตนามิกทายะ อันมีจิ่มไกลเวียงปาราณสีก็มีแล ธรรมจักกัปปวัตตนสูตรนี้ สลมก็ดี พราหมณ์ก็ดี เตวดาก็ดี มารพรหมมารพราหมณ์ก็ดี ปุคคละผู้ใดในโลกนี้บ่อาจจะหื้อเป๋นไปได้แล สัตตะสำเนียง เสียงอันเตวดาและพรหมตังหลายก็ฮ้องเป่าเตือนหื้อได้ยินนั้นก็แผ่สลาบขึ้นไป ตั้งแต่แผ่นดินนี้ขึ้นไปทลาบต่อเต้าเถิงอกนิฏฐาพรหมโลกในขณะบัดเดียวนั้นแล มหุตะยามเดียว โดยประก๋านดังกล่าวมานี้แล ส่วนว่าหมื่นโลกธาตุจักรวาลตังมวล สังกัมปีก็ไหวหวั่นขึ้นไป ไปบน สัมปะกัมปิตังไปลุ่มไปบน สัมปะเวทิก็สนั่นหวั่นไหว ลอดจุกำจุปลายก็มีแล ส่วนโอภารัศมี อันรุ่งเรืองส่องแจ้งผาเสริฐล้ำเลิศกว้างขวางยิ่งนัก หาประมาณนับบ่ได้ ล่วงข้ามอานุภาวะแห่งเตวดาตังหลายและพรหมตังหลาย ก็ผากฏเกิดมีในโลกนี้ โดยอานุภาวะแห่งพระพุทธเจ้า ก็มีในกาละนั้นแล อัตถะโข ภะคะวา อุทานัง อุทาเนสิ ในกาละนั้นพระพุทธเจ้าก็นำเอามายังอุทานคาถาอันนี้ โพโต โดกะลา โกณฑัญญะ ฮู้แต๊แล้วแลว่าอันใดจื้อว่า โกณฑัญญะเถรเจ้า โดยประก๋านดังกล่าวมานี้แล หิ โดยมีแต๊แล พระพุทธเจ้ากันได้ตรัสปัญญาสัพพัญญูตรัสญาณแล้ว เตียรย่อมเตสนาธรรมจักรดวงนี้ก่อนธรรมตังหลายตังมวล เหตุดังอั้นพระโคตมะเจ้าแห่งเรา ได้ตรัสพระสัพพัญญูเป๋นพระพุทธเจ้าแล้ว สหัมปติมหาพรหมก็อาราธนาขอซึ่งพระพุทธเจ้า หื้อเตสนาธรรมในกาละนั้น พระพุทธเจ้าก็เตสนาธรรมจักกัปปวัตตนสูตรอันนี้ แก่ปัญจวัคคีย์ตังห้าต๋นในป่าอิสิปตนมิกทายะ ในป่าตี้นั้นเดือน 10 เพ็ง อันเป๋นวันเข้าวัสสานั้นแล ในเมื่อแล้วธรรมจักกัปปวัตตนสูตรอันนี้ ลำดับปัญจวัคคีย์ตังห้าต๋น ส่วนอันว่าโกณฑัญญะเถรเจ้าก็ได้เถิงโสตาปัตติผลาเป๋นต้น แม้นสลมตังหลาย อันมากนักประมาณว่าได้ 18 โต 18 โกฏ ก็ได้เถิงมรรคผลธรรมตังหลาย เหตุได้ฟังธรรมจักกัปปวัตตนสูตรอันนี้ อันพระพุทธเจ้าเตสนามาแต่ก่อน อันพระพุทธเจ้าเตสนามาแต่ก่อน ยังธรรมตังมวล ประก๋านนึ่ง ปุคคละผู้ใดได้ฟังธรรมจักกัปปวัตตนสูตรอันนี้ ก็มีผลานิสงส์อันกว้างขวางมากนัก ก็มีโดยประก๋านดังกล่าวมานี้แลนา ธัมมจักกัปปวัตตนสุตตัง นิฏฐิตัง กิริยาอันแสดงธรรมจักกัปปวัตตนสูตร ก็บังคมสมเร็จเสด็จ สาธุ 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 พระราชธรรมเตสนาธรรมจักกัปปวัตตนสูตรก็จบลงในวันนี้ ได้เฉลิมฉลองวันเศวตฉัตร วันสัตตรมงคล และวันพระ หื้อกับญาติโยมได้อยู่เย็นเป๋นสุข โดยเสียงธรรมพระธรรมจาริก วัดสลีโสดา อาตมาภาพพระครูปัญญาสังฆการ ก็ขอหื้อญาติโยมตังหลาย ได้อยู่เย็นเป๋นสุขกั๋นจุผู้ในคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ